자, 안녕하세요. 제가 오늘 해볼 게임은 바로 바다 스테이지 타워인데요. 제가 일단 바다 스테이지 타워여서 일단 바다 배경이 좀 있는 걸로 선택했습니다. 제가 바다를 좀 좋아하거든요. 그래서 일단 제 이름은 워드이고 이 채널 이름을 워드 1인들입니다. 일단 바다 타워를 한번 깨보도록 할까요? 그럼 시작. 가보네. 뭐 하는 거야? 이거 했어. 제가 1인칭으로 하는 게 좀 좋아가지고 네, 벌써부터 이거야? 아니, 처음부터 그렇게 어려우려나? 바보네. 다음에 친구들은 모두들 하겠습니다. 죄송합니다. 뭔데 이거 싫어 안 사. 이때는 까니까는 뭐야. 에이? 저 바보. 뭐야 이거? 뭐야? 바다 스테이지 타워 할 거야. 여기 들어왔습니다. 이상한 데잖아. 공격적으로 가보도록 하겠습니다. 저 모르겠습니다. 앞으로 더 어려워질 거라는 걸 알고 있어야 돼. 이거야 뻥으로 하지. 나왔으면 좋겠네. 내가 했는다. 그렇다는 걸 떨어져서 회오리 머리 붙여야겠다. 또 회오리를 못 가는 말들이 회오리가 화가 났나봐. 또 그런 말을 했으니까 어쨌든 회오리를 화나게 하면 안 돼. 회오리라고 말해서도 안 되고 이제부터 회오리라고 말하지 않겠습니다. 뭐해? 뭐해가 뭐야? 그리고 통과해야 되는 거구나. 패턴 알겠다, 패턴. 근데 이게 안 되겠어. 2인칭으로. 뭐지? 됐다.
누가 만들었어? 여러분, 마리랑 제가 로블록스를 하고 있는 중에 제가 좋아하는 로블록스 하는 유튜버들 탑 10을 말해보겠습니다. 10위 슈퍼맨, 9위 그냥 남매, 8위 안되겠다. 일단 낄거 말하겠습니다. 주두도 이제 껌이지. 근데 이쪽으로 그럼 톱 8 8위 되게 잘생겼다. 근데 이건 어떻게 봐야 되는지. 저기 지나가라고? 근데 세율이겠지? 세율이 아니고 뭐야 그럼? 위로 올라가라고? 뭐로? 뭐로 타는 거야? 나 뭐로 못해. 아 이렇게 하루 뭐예요? 물론 6위 모름, 5위 모름, 4위 모름, 3위 모름, 2위 파티맨 TV, 응? 어떻게 말하는 거야? 그냥 점프해서 가면 되는 거야? 1위를 발표하기 전에 구독과 좋아요를 눌러주세요. 누르셨나요? 응? 1위 워드이민족. 발표해주세요. 10원 주세요. 뭐가 잠들었는데?
되게 자랑스러웠어. 뭐야 이거? 어떻게 하는지 감이 안 와. 뭔가 화면이 더 밝아진 것 같은데? 처음부터 이런 게 나오냐고 왜? 페이지 별로 없어서 그런가? 낼 때까지 기다려보세요. 제가 이거를 어떤 15분 할 거거든요? 이 영상을. 그래서 15분 동안 열심히 할 수 있도록 많이 응원해 주셔야 해요. 나도 성공하는 유튜브 되고 싶어. 파티맨의 TV가 제 친구가 하는 거거든요. 그래가지고 저도 이거 한번 나의 친구를 따라서 하도록 합니다. 방송은 너무 쉬웠다 근데 갑자기 또 그 소리가 들려가지고 체험 먹었어. 면 체험 먹었어 지금. 근데 그거 아세요? 저 유튜브 시작하기 전에 이미 해명돼 있어가지고 저 고인물이에요. 이거 한번 유명한 리스트 있을 때 20회 넘어 없어서 20점 버튼 누르면 돼요. 다시 생겨요. 혹시 아시나요? 아시는 분들이 많겠죠? 몇 분밖에 남지 않았다고 합니다. 자, 그러면은 이만 여기까지 하도록 하겠습니다. 자, 그러면은 저 워드818 많이 사랑해주시고 많이 응원해주셔야지 이런 좋은 재밌는 채널을 계속 만나실 수 있어요. 그럼 안녕히 계세요 여러분.
남은 건 어떡하냐고요? 아, 그거는 다음에 이어서 하겠습니다. 뭐라고요? 조금만 더 하라고요? 안 돼요. 저 이제 그만해야 돼요. 그럼 하나만 더 했죠? 그럼 안녕히 계세요, 여러분. 그럼 굿바이. 그리고 월요일 민족 많이 사랑해 주셔야 돼요. 그리고 구독과 좋아요 꾹꾹 알림 설정까지 눌러주세요. 그럼 안녕.